로또 1등 당첨을 모르고 세탁기에 돌린 사연. 늘 사던 번호로 로또 한 장을 샀어요. 청바지 뒷주머니에 넣고 잊었죠. 토요일 확인했어요. 대박! 1등이었습니다. 허겁지겁 로또 용지를 찾았는데 이런, 세탁기에서 그 청바지가 빨래되고 있었어요. 재빨리 멈추고 겨우 꺼냈지만 종이는 갈갈이 찢어졌고 내 인생도 같이 빨래되어 버렸습니다. 인생은 종이 한 장 선택의 차이라는 걸 뼈저리게 느꼈네요.